నమస్తే అండి అందరికీ ఈరోజు నేను చాలా స్పెషల్గా ఉండే పచ్చడి చేసి చూపిస్తున్నాను. అందరికీ తెలిసిందే అయి ఉండొచ్చు, తెలియని వాడి కోసం. ఇది ఉసిరికాయ రోటి పచ్చడి, ఫ్రెష్ ఉసిరికాయతో ఇన్స్టెంట్ పచ్చడి అనమాట. అప్పటికప్పుడు చేసుకుంటే ఇది ఒక వారం 10 రోజులు నిల్వ ఉంటుంది. దీనికి నేను 1/2 కిలో ఉసిరికాయలు తీసుకున్నాను. ఇది ఇలా 2 పోట్లు వేస్తే గింజలు వచ్చేస్తాయి, ఈజీగా తీసేసుకోవచ్చు. లేదా ఇలా కత్తి పెట్టి కట్ చేసుకోవచ్చు. కత్తి పెట్టి కట్ చేసుకుంటే లేట్ అవుతుంది, ఎక్కువ టైం పడుతుంది. కాబట్టి రోట్లో 2 పోట్లు వేసుకుంటే చాలా తొందరగా అయిపోతుంది. ఇక్కడ 1 టీ స్పూన్ నూనె తీసుకున్నాను, 1 టీ స్పూన్ ఆవాలు, 4 టేబుల్ స్పూన్ల మినప్పప్పు, 4 పచ్చిమిర్చి కట్ చేసుకున్నాను, 4 ఎండుమిర్చి, 1/2 టీ స్పూన్ మెంతులు. వెల్లుల్లి ఇష్టం ఉన్న వాళ్ళు వెల్లుల్లి వేసుకోవచ్చు. ఇది బ్రాహ్మణ్ స్టైల్ పచ్చడి, మా ఇళ్లలో చేసుకునే పచ్చడి చేసి చూపిస్తున్నాను. ఉసిరికాయలు బాగా కడుక్కొని శుభ్రంగా తుడుచుకోవాలి, తడి లేకుండా. రోలు కూడా శుభ్రంగా కడుక్కొని తడి లేకుండా తుడుచుకోవాలి. అన్నీ తడి లేకుండా ఉంచుకుంటే ఎక్కువ రోజులు నిలవ ఉంటుంది. పోపులోనే కొంచెం కొత్తిమీర వేసుకుంటే ఉసిరి పచ్చడి చాలా టేస్టీగా ఉంటుంది. 1/4 టీ స్పూన్ ఇంగువ మంచి సువాసన ఇస్తుంది, జీర్ణశక్తి కూడా మంచిది. ఇది చల్లారనిద్దాము. ఉప్పు కూడా ఇందులోనే వేసుకోవాలి. ఉప్పులో ఏమైనా చెమ్మ ఉంటే, అంటే మాయిశ్చర్, తడి ఉంటే ఈ వేడికి అది పోతుంది. చిటికెడు పసుపు. ఇది చల్లారిపోయింది. ముందర ఈ పప్పులు గ్రైండ్ చేసుకున్నాం. రోట్లో వేసుకునే వాళ్ళు రోట్లో దంచుకోవచ్చు, తొందరగా అయిపోతుంది. ఇది చాలా మంచిదండి, చలికాలం జలుబులు దగ్గులు రావు, కళ్ళు చూపు మెరుగుపడుతుంది. శుభ్రంగా నలిగిపోయింది. ఇప్పుడు ఉసిరికాయలు వేసుకుందాం. ఇది కూడా మెత్తగా గ్రైండ్ చేసుకుందాం. నీళ్ళు ఏం పోయకూడదు. నేను 1.5 టీ స్పూన్ ఉప్పు వేసానండి, కరెక్ట్గా సరిపోయింది. మీకు నలగడం కుదరలేదు అనుకుంటే ఉప్పేసి కొంతసేపు ఉంచేసేయండి ముక్కల్ని, అప్పుడు నీరు వస్తుంది, అప్పుడు నలిగిపోతుంది శుభ్రంగా. చాలా టేస్టీగా ఉంటుందండి ఈ పచ్చడి. అందరికీ ఊరగాయలు పెట్టుకోవడం కుదరదు కదా, అలాంటి వాళ్ళు ఇలా చేసేసుకోవచ్చు. ఒకసారి చేసుకుంటే ఒక 15-20 రోజులు పైగా ఉంటుంది ఈ పచ్చడి, అయిపోకుండా ఉంటే. కమ్మగా ఉండే ఉసిరి పచ్చడి రెడీ అయిపోయిందండి. అన్నంలో నెయ్యి వేసుకొని కలుపుకొని తింటే సూపర్గా ఉంటుంది. థ్యాంక్ యూ.